ముజమురా ముజమురా సజమురా సజమురా ముజమురా ఉద్దేశంగా ఉరివేసింగా మారి పవర్ఫుల్ అసలు ఎపిక్ ఎపిక్ వావ్ పర్ఫార్మెన్స్ అయిపోయిన వెంటనే అబ్బా ప్రతిసారి దీని ఏంట్రా లేదు బాగుంది బాగుంది కిల్లో బ్రో ఎంత దృష్టి తగిలి ఉంటుందో అమ్మో ఇప్పుడు దాకా మీరందరూ 6 ప్యాక్ 4 ప్యాక్ చూసి ఉంటారు ఇది పవర్ ప్యాక్ పర్ఫార్మెన్స్ బాగుంది బాగుందన్నా నిజంగా బాగుంది కాదు ఇప్పటి వరకు మంచి ఇంప్రెషన్ ఉంది మళ్ళీ నువ్వు డాన్స్ చేసి తనతో చేపించి మా ఇంప్రెషన్ పోగొట్టుకు ప్లీజ్ తెలుసా పార్ట్ 2 మారి వస్తున్న సాయి పల్లవి సార్ ఆటో డ్రైవర్ కోట్ వేసుకున్నారు సాయి పల్లవి నా జస్ట్ ఓవర్ కోట్ వేసుకున్నాను అంతే తేడా అది కూడా వంకాయ కలర్ది సెట్ లో ఫుల్ ఎనర్జీ వచ్చేసింది నాకు ఈ సాంగ్ చాలా ఫేవరెట్ శేఖర్ మాస్టర్ తో అలా 2 స్టెప్లు వేసి చాలా రోజులు అయింది అందరూ చైర్ నుంచి జారిపోతున్నారు మారి అని మీరు డాన్స్ చేస్తే థ్యాంక్ యూ సో మచ్ మాస్టర్ థ్యాంక్ యూ